제 좌우명이기도 한데 내가 나를 만든다. 다 저는 완전 그렇게 생각해요. 뭐 예를 들면 저는 술을 되게 좋아했어가지고 거의 한 몇 년 동안 한 365일 있으면 330일 그 정도 술을 마셨거든요. 근데 이번 연 들어가지고 그냥 술을 좀 안 마시는 사람이 돼야겠다 라고 그냥 제가 정했어요. 그렇게 정하니까 지금 술 한 잔도 안 마셨거든요. 14일 동안. 대단하죠? 박수. 여러분들도 내가 어떤 사람이 될지 그냥 내가 정하는 거예요.